ล่าสุดพ่อเดี่ยวหนังตะลุงของลูกสาวธิดาลาวได้ออกมาโพสต์เคลื่อนไหว ว่าคิวงานตะลุงหมอลำจะเริ่มวันใด คลิปนี้มีคำตอบ ทักทายสวัสดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกแล้วในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารของน้องธิดาลาว หายไปหมดมื้อกว่าจะมีคลิปมีข่าวของธิดาลาวบ่แม่นง่ายๆ ท่านผู้ชม ช่วงนี้ ช่วงมื้อนี้นี่นะ มื้อนี้สองมื้อนี้มิดเงียบ บ่มีข้อมูลข่าวสารอีหยังเป็นตาน่าสนใจเนาะ กว่าจะได้เฮ็ดคลิปเฮ็ดข่าวกะบ่แม่นธรรมดา เมื่อประมาณ 2 ชั่วโมงที่ผ่านมานี่ ทั้งเดี่ยวหนังตะลุง เพิ่นก็ได้ออกมาโพสต์เคลื่อนไหวเกี่ยวกับคิวงานที่เพิ่นมีโปรเจกต์ที่จะเฮ็ดกับพ่อภูศรีวิไล และก็น้องธิดาลาวนั่นแหละ มื้อวานมื้อก่อนนี่เจบ่าวลาวก็เห็นเพิ่นโพสต์เคลื่อนไหวแล้วว่าเนาะ เริ่มตั้งแต่วันที่ 12 หาวันที่ 22 หรือว่า 22 เนาะ จะได้ทำคอนเสิร์ตร่วมมือเนาะ กับน้องธิดาลาวกับพ่อภูศรีวิไล เอิ้นว่ามินิคอนเสิร์ตหนังตะลุงลูกทุ่งหมอลำ ก็คือเริ่มวันที่ 12 นี้ และล่าสุดเมื่อ 2 ชั่วโมงนี้ ทั้งเดี่ยวหนังตะลุงก็ได้ออกมาโพสต์เคลื่อนไหว คิวงานแรกอยู่ไสหม่องใดนี่ เจบ่าวลาวได้มาแล้วข้อมูลข่าวสารเนาะ ในวันที่ 12 มกราคม วันที่ 12 เดือน 1 นี่แหละ คันภาษาลาวเนาะ มกราคมนี่ภาษาลาวก็เอิ้นว่า วันที่ 12 เดือนมังกร ว่าซั่นเด้ เดือนมกราคมเด้ แต่ก่อนนี่ตอนสมัยนั้น ทางประเทศลาวก็ยังมีกษัตริย์ ยังมีเจ้าชีวิตอยู่ ก็ใช้คำเดียวกันกับประเทศลาวนี่ ประเทศไทยนี่แหละ มกราคมคือกันเป๊ะเลย หลังจากที่ล้มล้างการปกครอง มาเป็นคอมมิวนิสต์ปกครองแล้ว ก็เลยเปลี่ยนมกราคมมาเป็นเดือนมังกร ว่าซั่นเด้ มาเป็นเดือนมังกร 2568 ก็คือปีหน้า เดือนหน้า ปีหน้านั่นแหละท่านผู้ชม กลางเดือนหน้าของปีหน้า ที่วัดกลางรามา ว่าซั่นเด้ ตำบลพอกน้อย อำเภอพรรณานิคม พรรณานิคมเนาะ จังหวัดสกลนคร แฟนๆ ไปให้กำลังใจกันเยอะๆ นะครับ เพื่อสืบสานศิลปะวัฒนธรรมไว้ครับ เห็นบ่ล่ะ แล้วเพิ่นกะมาตัดรูปภาพเกี่ยวกับหนังตะลุง แล้วก็รูปภาพของเพิ่นลงไป แล้วก็มาบวกเขียนใส่ทั้งลุ่มว่า หนังตะลุงลูกทุ่งหมอลำเชิญชมมินิคอนเสิร์ตเนาะ มันเป็นการดีได้ ชื่อเสียงเรียงนามของน้องธิดาลาวกำลังโผล่ขึ้นมา แต่ถ้าบ่มีเวทีให้ขึ้น บ่มีเวทีให้เคลื่อนไหว เดี๋ยวมันก็จะจางหายไป คล้ายๆ คือช้างตีน้ำนอง เขาเอิ้นว่าน่ะ คล้ายๆ คือน้ำนองนั่นแหละ ฝนตกฟ้าฮ้อง น้ำนองก็มาเป็นหัวเป็นคลื่น น้ำขุ่นๆ มา ฝนหยุดตก น้ำนองก็เซาไป น้ำก็สิบ่มีคลื่น น้ำก็จะใสจางลางอยู่ มันก็เปรียบเหมือนกระแสของน้องธิดาลาวเช่นเดียวกัน มันก็เหมือนกับฝนตกฟ้าลมก็เป็นคลื่นมา กระแสมา ฝนเซาตกเซาลม เงียบกริบ เพราะฉะนั้นการที่พ่อเดี่ยวมาเสนอโปรเจกต์ แล้วพ่อภูศรีวิไลตัดสินใจเฮ็ดร่วมกัน มันเป็นทางเลือกที่ดีที่สุดที่จะเฮ็ดให้กระแสของน้องธิดาลาวดังต่อเนื่อง ขนาดโตข้อยเองนี่ข้อยสิสารภาพ ข้อยเห็นเกี่ยวกับน้องธิดาลาวนี่โผล่ขึ้นมาหน้าแอปฟ้าข้อยตลอด ข้อยปัดถิ่ม ปัดถิ่ม ปัดถิ่ม ทีแรกข้อยบ่คิดว่าน้องธิดาลาวเป็นคนลาว และข้อยก็บ่ได้สนใจเลยว่าน้องธิดาลาว ตอนนั้นข้อยบ่ได้เห็นชื่อคำว่าธิดาลาวเด้ ก็เห็นแต่พ่อภูเล่นกีตาร์ แล้วเห็นน้องธิดาลาวนี่ฮ้องเพลง ฮ้องเพลง คือข้อยก็บ่สนใจเด้ หลายวันหลายมื้อเห็นโผล่ขึ้นมาหน้าแอปฟ้าตลอด โผล่ขึ้นมาจากบ่สนใจ จากบ่เบิ่ง ก็สองสามมื้อมาก็เริ่มเบิ่งน้อยๆ เริ่มอ่านเด้ มันแม่นผู้ใดคือว่ามาเด้งขึ้นตลอด ก็เริ่มอ่านอ่าน โอ้ย มีคำว่าธิดาลาว บาดนี้ก็คิดเด้ อ้าว น้องอันนี้คำว่าเป็นคนไทย เป็นหยังคือว่ามาใส่ธิดาลาววะ หรือว่าคนอีสานบ้านเฮาฮักหอมเสื้อเผ่าพงพำฝั่งลาว พี่บอกก็เลยตั้งชื่อลูกให้เป็นธิดาลาว บาดนี้ก็เริ่มกดเข้าไปเบิ่งเด้ กดเข้าไปเบิ่ง คันกรณีว่าสามมื้อสี่มื้อบ่เห็นเด้งขึ้นมาหน้าเพจเจบ่าวลาวตลอดน่ะ เจบ่าวลาวบ่มีทางที่จะมาเป็นเอฟซี อันและอันนี้คือกัน อันนี้เจบ่าวลาวเปรียบเทียบให้ฟังว่าเนาะ กระแสของน้องธิดาลาวคือกัน จากคนอื่นก็สิคิดคือเจบ่าวลาวแหละ คันถ้ากรณีว่าเห็นกระแสมันมาตลอด มีเรื่องราวใหม่ๆขึ้นมาตลอด จากคนที่เกลียดที่ซังรำคาญ ก็จะกดเข้ามาเบิ่ง กดเข้ามาเบิ่ง ก็สิติดอกติดใจ มันเป็นทางดีที่จะเฮ็ดให้กระแสน้องต่อเนื่องไปซั้นนะ เอฟซี แฟนคลับเนาะ อันนี้คือเรื่องราว ถึงแม้นว่ามันเป็นของปีหน้า เป็นของเดือนหน้า แต่มันก็เป็นเรื่องราวดีๆ เจบ่าวลาวจึงมานำเสนอให้บรรดาเอฟซี แฟนคลับ ได้รับได้ฮู้ ได้รับทราบวันที่เนาะ เพื่อว่าเอฟซี แฟนคลับจะได้ฮู้มื้อฮู้ยาม และช่วยกันเข้าไปซัพพอร์ต เพิ่นก็จะมีไลฟ์สดกลุ่มปอกกลุ่มปิดแน่ติ ท่านผู้ชมผู้อยู่ไกลก็สามารถเข้าเบิ่งกลุ่มปิด ผู้อยู่มอก็สามารถเข้าไปเบิ่งหน้างานได้ เพื่อไปสนับสนุนซัพพอร์ตรักษาประเพณีวัฒนธรรม บ่ว่าจะเป็นหนังตะลุง บ่ว่าจะเป็นหมอลอกหมอลำ ผสมประสานกัน น่าจะเป็นเวทีแรก น่าจะเป็นกลุ่มแรกที่มีแนวคิดเฮ็ดแบบนี้ ตะลุงปะทะหมอลำ เป็นเวทีแรกของโลก และข้อยคิดว่าพวกเจ้าจะสนุกสนาน ไปในเวทีนั้น มันจะบ่มีแต่หมอลำฟ้อนฮ้องลำให้พวกเจ้าเบิ่ง มันจะมีเรื่องตลกขบขันของหนังตะลุง ปกติแล้วเฮาไปหมอลำนี่ เฮาก็จะมีช่วงเวลาที่นักแสดงตลกเขาขึ้น แต่ว่าเวทีหมอลำของพ่อภูศรีวิไลกับลูกสาวธิดาลาวบ่มีกลุ่มตลก มีแต่หนังตะลุง แต่หนังตะลุงนี่พวกเจ้าไปเบิ่ง ขนาดข้อยเป็นคนลาวไปเบิ่งหนังตะลุงน่ะ หัวจนท้องแข็ง เพราะฝีมือปรมาจารย์จากภาคใต้เดี่ยวหนังตะลุง เป็นผู้มาแสดงแท้ๆ เพราะฉะนั้นพวกเจ้าจะได้กำไรแน่นอน 100 เปอร์เซ็นต์ อันที่หนึ่งได้เบิ่งหมอลำ อันที่สองได้เบิ่งหนังตะลุง แล้วเอฟซี แฟนคลับทั้งภาคใต้ก็จะได้เห็นประเพณีวัฒนธรรมแบบลึกซึ้งของหมอลำ แล้วคนอีสานของบ้านเฮา คนลาวบ้านเฮานี่ก็จะได้เห็นประเพณีวัฒนธรรมการพากย์หนังตะลุง การแสดงหนังตะลุงของฝีมือนัมเบอร์หนึ่งของเมืองไทย ท่านผู้ชม เอฟซี แฟนคลับ เอ้า คลิปนี้เจบ่าวลาวก็ดำเนินรายการมาเพียงส่ำนี้ก็แล้วกัน จบคลิปนี้ก็มีภารกิจอีกหน่อยหนึ่ง เจบ่าวลาวต้องแล่นออกไปนอกคือเก่า ท่านผู้ชมเนาะ ก็ฝากฝังคลิปนี้ไว้ในอ้อมอกอ้อมใจ เอฟซี แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ฝั่งไทยฝั่งลาว อยู่สหรัฐอเมริกา อยู่ต่างดงต่างแดนก็แล้วแต่ เห็นคลิปนี้แล้วก็ขอให้ทุกคนกดไลค์กดแชร์ให้เจบ่าวลาวแน่ ที่สำคัญก็อย่าข้ามโฆษณาเด้อ บัดเนี่ย ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจให้เดี่ยวหนังตะลุง ให้กับครอบครัวศรีวิไล โดยเฉพาะคือน้องธิดาลาว ก็ส่งข่าวส่งคราวผ่านช่องเจบ่าวลาวไปได้ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี